హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. చాలా రోజుల నుంచి మా పిల్లలకి జలుబు రంప దగ్గు అనేది బాగా ఉందండి. ఎన్ని మందులు వేసినా తగ్గట్లేదు. మా చిన్నప్పుడు మా అమ్మగారు ఇలా మాకు చేసేవాళ్ళు. ఒక నైట్లోనే మాకు కొంచెం రిలీఫ్ అనిపించేది. అమ్మ ఇలా చెయ్యమ్మా అని చెప్పారు. మనం ముందుగా తీసుకోవాల్సినవి తమలపాకులు, కొబ్బరి నూనె, కర్పూరం, విక్స్ వేపరం, పసుపు, కొంచెం వెల్లుల్లి రెబ్బలు తీసుకోవాలి. తర్వాత స్టవ్ మీద కొంచెం చిన్న గిన్నె లాంటిది తీసుకొని దాంట్లో ఆయిల్ హీట్ చేసుకొని లైట్గా ఆయిల్ పోసుకొని హీట్ చేసుకోవాలి. లైట్గా దంచుకున్న వెల్లుల్లి రెబ్బలు ఉంటాయి కదా, ఆ వెల్లుల్లి రెబ్బల్ని దీంట్లో వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత మనం లైట్గా దంచుకున్న వెల్లుల్లి రెబ్బల్ని దాంట్లో వేసుకోవాలి. తర్వాత కొంచెం హీట్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని కర్పూరం ఉంటుంది కదా, కర్పూరంని ఇలా చేత్తో నలిపి దాంట్లో వేయాలి. ఒక 4-5 తీసుకోవాలి. తీసుకున్న తర్వాత దాంట్లో నలిపి వేయాలి. అది కొంచెం చల్లారనివ్వాలండి. మనం చేత్తో పట్టుకునే అంత వేడి ఉంటే సరిపోతుంది. అది పక్కన పెట్టుకోవాలి. ఒక సపరేట్ గిన్నెలోకి తీసుకొని అది కొంచెం చల్లారనివ్వాలి. అది కొంచెం మనం పట్టుకునే అంత వేడిగా ఉన్నప్పుడు మనం ఇప్పుడు తమలపాకుని తీసుకొని లైట్గా ఇలా చేత్తో మనం అంతా ఆకుకి స్ప్రెడ్ చేయాలి. 3 ఆకులు తీసుకోవాలండి. ఒక పాపకి కానీ బాబుకి కానీ 3 ఆకులు అయితే తీసుకోవాలి. ఆ 3 ఆకులకి ఆయిల్ అనేది స్ప్రెడ్ చేసుకోవాలి చక్కగా. ఆ 3 ఆకుల్ని పక్కన పెట్టేసుకొని నెక్స్ట్ మనం విక్స్ తీసుకోవాలి. విక్స్ను కూడా అదే విధంగా మనం 3 ఆకులకి స్ప్రెడ్ చేసుకోవాలి. ఇలాగ మొత్తం ఆకు మొత్తం స్ప్రెడ్ చేసుకోవాలి. ఇలా మొత్తం స్ప్రెడ్ చేసుకోవాలి. నెక్స్ట్ పసుపును కూడా అలాగే మనం ఆకు మొత్తం స్ప్రెడ్ చేసుకోవాలి. 3 ఆకులకి సేమ్ అలాగే స్ప్రెడ్ చేసుకోవాలి. ఇలా చేసుకున్నాం కదండి. తర్వాత ప్యాన్ తీసుకొని లైట్గా హీట్ చేసుకోవాలి. హీట్ అయిన తర్వాత ఆకులు రాసుకుని ఉన్న ఆకుల్ని తీసుకొచ్చి ఇలా పెట్టాలండి. కొంచెం హీట్ అవ్వనివ్వాలి. దాంట్లో తమలపాకులో ఉన్న ఆ సారం అంతా పైన పూసిన దానికి కూడా మనకి మొత్తం మిక్స్ అయ్యేలాగా వస్తుంది. ఆ హీట్కి ఆ ఆకు అనేది బబుల్స్గా వస్తాయి. మీరు అబ్జర్వ్ చేస్తే కనిపిస్తుంది. ఆ బబుల్స్ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకోవాలి.
ఇలా ఉన్నప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని ఇప్పుడు మా బాబుకి ఫస్ట్ పెద్ద ఆకు తీసుకొని నెత్తి మీద ఇలా పెట్టేసి అది జారకుండా ఉండడానికి క్యాప్ అనేది పెట్టానండి. మా బాబు చక్కగా పెట్టించుకుంటున్నాడు. తనకి బాగా దగ్గు జలుబుగా ఉంది. ఇది అమ్మ చెప్పింది గుర్తొచ్చింది. సో బ్యాక్ సైడ్ కూడా అలానే పెట్టేసుకోవాలి. అలానే ఛాతీ పైన కూడా అలానే పెట్టేసుకొని నైట్ టైము బాగా వర్క్ అవుతుందండి. ఇలా ట్రై చేయండి. పిల్లలకి బాగా మంచిగా రిలీఫ్ అనేది తొందరగా వస్తుంది. ఎన్ని మందులు పోసినా తగ్గని వాళ్ళకి ఇలా ట్రై చేయండి, బాగా వర్క్ అవుతుంది. ఈ వీడియో కనుక మీకు యూస్ఫుల్ అయితే వీడియోని లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ ఫ్రెండ్స్.